알겠습니다. 나의 오랜 친구들, 술 한 잔 더 따르시게. 밤은 아직 길고, 이 이야기는 심장이 약하거나 세월의 쓴맛과 단맛을 이해하기엔 아직 어린 영혼들을 위한 것이 아니니까. 우리는 병이나 혈압 수치에 대해 이야기하지 않을 걸세. 오늘 밤, 우리는 그보다 더 원초적인 것, 태초부터 인간의 핏줄 속에 흘러온 것, 바로 갈망에 대해 이야기할 걸세. 만지고 싶고, 이어지고 싶고, 내 곁에 그녀 곁에서 나 자신이 여전히 살과 피를 가진 남자임을 느끼고 싶은 그런 갈망 말일세. 여보게들, 내 친구들, 도시 전체가 잠든 깊은 밤, 낡은 냉장고의 윙윙거리는 소리와 옆에 누운 사람의 이슬처럼 옅은 숨소리만이 고요를 채울 때 문득 이상할 정도로 정신이 말똥말똥해지는 그런 밤이 있지 않나. 그 말똥말똥함은 결코 유쾌하지 않아. 그건 은근한 열병 같고 이름 모를 초조함 같지. 자네는 등을 돌리고 누워 얇은 이불 하나가 두세 개를 가르고 있네. 등 뒤에서 뿜어져 나오는 온기를 느낄 수 있네. 수많은 추운 겨울밤을 데워주었던 익숙한 온기지만 오늘 밤은 마치 얼어붙은 강 건너편의 모닥불 빛처럼 아득하게 느껴지지. 그녀가 아주 살짝 몸을 뒤척이자 낡은 침대가 애처롭게 삐걱거렸네. 그리고 그 파란 파스 냄새, 체념의 냄새, 늙음의 아픔이 담긴 그 냄새가 코 속으로 훅 끼쳐오지. 끝의 냄새. 그리고 그때 자네 안 깊은 곳에서 굶어 죽은 줄만 알았던 한 마리의 야수가 문득 꿈틀대며 깨어나네. 젊은 시절처럼 맹렬하게 으르렁거리지 않아. 아니, 그저 신음할 뿐. 굶주림과 고독에 찬 희미한 신음이지. 단순히 욕구를 해소하려는 갈증이 아니라 부드러운 살결을 다시 한번 느끼고 싶고 어떤 값비싼 향수도 흉내 낼 수 없는 그녀만의 독특한 향기, 땀과 세월, 그리고 자네 인생 자체의 냄새를 들이마시고 싶은 그런 갈증 말일세. 자네는 몸을 돌리네. 아주 천천히, 아주 조심스럽게, 마치 자기 집을 터는 도둑놈처럼 망치를 잡고 운전대를 잡고 수십억짜리 계약서에 사인을 했던 자네의 거친 손이 이제는 가엾게도 떨리고 있네. 그 손은 두 사람 사이의 좁디 좁은 공간. 불과 몇 센티미터지만 한 세기처럼 느껴지는 그 허공 위를 배회하네. 자네는 그녀의 허리에 손을 얹고 싶네. 한때는 자네 손 안에 쏙 들어오던 이제는 손베개처럼 둥글고 부드러워진 그 허리 말일세. 자네는 그저 소박한 접촉. 당신은 아직 여기 있고 나는 아직 당신을 갈망하오. 라는 침묵의 확인 하나면 좋겠어. 하지만 자네의 손가락이 그녀의 얇은 새틴 잠옷에 머리카락 한 올 차이로 닿으려 할 때 자네는 변화를 감지하네. 그녀의 숨결은 여전히 고르지만 그 안에 찰나의 멈춤이 있었어. 그 등은 조금도 움직이지 않았지만 보이지 않는 방어막, 즉각적으로 세워진 얼음벽을 느낄 수 있었지. 그리고 그녀는 몸을 뒤척였네. 아주 가볍고 자연스럽지만 치명적인 칼날 같은 움직임이었지. 그녀는 이불을 자기 쪽으로 끌어당겼고 자네의 손은 목표를 잃고 침대 시트의 차가운 허공으로 툭 떨어졌네. 그녀는 완전히 자네에게 등을 돌렸어. 굳건한 성벽, 부드럽지만 뚫을 수 없는 성벽이 두 사람의 영토 위에 세워진 거야. 심장이 쿵 하고 내려앉았네. 이 거절의 감각은 칼에 베인 것처럼 아프진 않았지만 서서히 퍼지는 독약처럼 온몸을 저릿하게 만들었어. 자네 자신이 비참하고 쓸모없고 더 이상 자신에게 속하지 않던 일에 집착하는 늙은이처럼 느껴졌지. 자네는 천장을 보고 똑바로 누워 마치 자네 인생을 느리게 돌리는 필름처럼 천천히 돌아가는 천장, 선풍기의 그림자를 바라보았네. 그리고 자문했지. 내가 뭘 잘못한 거지? 아니면 이 나이가 되면 사랑이란 건 식어버리고 그저 눈 감을 때까지 함께 사는 습관, 의리만 남는 것인가 우리 67의 사내들은 여전히 아내를 사랑한다고 자부하지. 우리의 사랑은 큰 집, 좋은 차, 비싼 여행으로 표현되네. 우리는 그들에게 모든 것을 주었다고 생각하네. 우리는 스스로를 좋은 남편, 성공한 남자라고 여기지.
하지만 우리는 가장 기본적인 것을 잊어버렸네. 매일 밤 옆에 눕는 그 여인이 물질적으로 봉양해야 할 여왕이 아니라는 것을, 아내, 엄마, 할머니라는 껍질 깊은 곳에 그녀는 여전히 여자로 존재한다는 것을, 은밀한 갈망을 품고 우리가 탐험을 멈춘 지 너무나도 오래된 신비로운 대지와도 같은 몸을 가진 여자라는 것을, 우리는 정원사가 되어 그저 정해진 시간에 물을 주고 걸음을 줄 뿐, 진정한 기쁨이 막 피어난 꽃의 향기를 맡는 것, 잘 익은 과일을 맛보는 것, 장미가시에 고통스럽지만 달콤하게 찔리는 것임을 잊어버린 게야. 기억나나? 자네들 첫날 밤 혹은 서툴렀던 연애 시절. 우리는 마치 고대 무덤을 발견한 고고학자처럼 호기심과 열정에 차 그녀의 몸을 탐험했지. 모든 곡선은 하나의 신비였고, 모든 부드러운 살결은 하나의 약속의 땅이었으며, 모든 머리카락은 구불구불한 시냇물이었네. 우리는 입술과 손, 영혼까지 동원해 그 관능의 지도를 그려나갔고, 잠재의식 속에 새겨 넣었지. 어디가 그녀를 전율하게 하는지, 어디가 새끼 고양이 같은 희미한 신음을 내게 하는지, 어디가 그녀의 두 뺨을 붉게 물들이는지. 우리는 그 대지 위에서 실로 유능한 예술가였고 용감한 탐험가였네. 그런데 그 후는 삶, 먹고 사는 문제, 스트레스 쌓이는 회의, 군침 도는 계약, 그것들이 우리를 휩쓸어 갔지. 우리는 지름길을 택하기 시작했어. 더 이상 배회하고 음미할 시간이 없었지. 우리는 그저 임무를 완수하는 군인처럼 익숙한 거점을 향해 서둘러 기계적으로 다가갔을 뿐, 우리는 사랑을 나누는 그 황홀한 춤을 때로는 그보다도 못한 저녁 체조처럼 만들어버렸네. 점차 그 지도는 우리 마음속에서 희미해졌고, 한때 향기로운 꽃과 달콤한 과실로 가득했던 그 대지는 메마른 불모지가 되어갔지. 우리는 낡아 빠진 길 위를 그저 왕복하면서 왜 그 땅이 예전처럼 뜨겁게 응답하지 않는지 의아해했어. 우리는 시간을 탓하고, 나이를 탓하고, 호르몬을 탓했지. 그녀가 변했다. 몸이 건조해졌다고 탓했어. 하지만 진실은, 여보게들, 그 땅은 죽지 않았다는 거야. 그저 깊이 잠들어 있을 뿐, 약탈자의 성급한 정복이 아니라 연인의 존중과 애정으로 돌아올 부지런한 정원사, 인내심 있는 탐험가를 기다리고 있을 뿐이라네. 황혼역 여인의 몸은 화사한 봄의 들판이 아니라 깊고 그윽하며 매혹적인 가을의 숲과 같아. 화려하게 색을 뽐내는 꽃은 없지만 그 대신 세월의 깊이를 담은 단풍과 한평생의 정수가 응축된 달콤한 과실이 있지. 그 숲을 음미하려면 굶주린 짐승처럼 무작정 돌진해서는 안 돼. 아주 천천히 걸으며 발밑에 낙엽 소리에 귀 기울이고 비온 뒤 축축한 흙냄새를 맡을 줄 알아야 하며 잘 익은 과실 하나하나를 소중히 여길 줄 알아야 하네. 이 나이의 관능은 생기가 넘치는 곡선에 있는 게 아니야. 그건 암시에. 무심한 듯 스치면서도 심장을 울리는 의도를 담은 접촉에 있네. 그녀가 부엌에서 분주할 때 감시하는 남편의 눈이 아니라 연인을 바라보는 듯한 애인의 눈으로 그녀를 바라보는 그 시선에 있네. 그녀의 귓가에 대고 자식이나 병 이야기가 아니라 새로 바꾼 샴푸 향이나 부드러운 실크 블라우스가 그녀의 어깨를 감싸는 모습에 대해 칭찬하는 그 속삭임에 있네. 좁은 복도에서 스쳐 지나갈 때 노골적이지 않을 만큼 가볍지만 나는 아직도 당신을 보고 있고 당신을 원하오 라는 불타는 메시지를 전할 만큼은 확실하게 그녀의 허리를 무심코 스치는 그 손길에 있네. 그날 밤 그녀의 얼음벽 같은 거절 뒤에 나는 잠을 이룰 수 없었어. 베란다로 나가 시가 한 대를 물었지. 하얀 연기가 밤 공기 속에서 흩어지는 모습이 꼭 내 머릿속 엉클어진 기억들 같았지. 나는 기억을 더듬었어. 옛날에 그녀를, 강변을 따라 낡은 자전거를 타고 달리던 어느 오후, 그녀의 목덜미에서 나던 짭짤한 땀 냄새를, 당황할 때면 아래 십술을 지그시 깨물던, 이제는 사라져버린 그 사랑스러운 버릇을, 등 뒤에서 껴안을 때면 내 손이 언제나 찾아가던, 완벽하게 꼭 맞던 그 허리에 매끄럽던 살결을. 그 기억들은 단순한 이미지가 아니라 감각이었어.
생생하고 애끓고 내 늙은 피를 다시 뜨겁게 드는 듯 쿵쾅거리게 만들었지. 그리고 나는 참혹한 진실을 깨달았어. 나는 더 이상 그녀의 몸과 대화하는 법을 몰랐던 걸세. 나는 그 원초적인 언어, 살갑과 본능의 언어를 잊어버린 거야. 나는 낡아빠진 단어, 시대에 뒤떨어진 문법으로 계속 말을 걸려 했고 그녀가 이해하지 못하는 것에 놀랐던 거지. 아니, 그녀는 이해했어. 그저 지겨운 이야기? 낡아빠진 음악을 계속 듣는 것에 지쳤을 뿐. 문제는 그녀에게 욕망이 없다는 게 아니었어. 문제는 내가 그 욕망을 일깨우는 법을 몰랐다는 것이었지. 나는 게으른 연주자가 되어버렸던 걸세. 귀한 고악기, 구레키를 앞에 두고 익숙한 곡조 하나만 반복해서 연주하는 나는 그 악기가 매일 다른 음색, 다른 울림을 가졌다는 것을. 그리고 그 소리를 듣고 가장 늘어진 형까지도 울릴 수 있는 새로운 화음, 새로운 멜로디를 찾아낼 만큼 섬세한 예술가를 필요로 한다는 것을 잊었던 거야. 오늘 밤 나는 자네들에게 아내와 잠자리하는 법을 알려주려는 게 아니야. 그건 자네들이 알아서 할 일이지. 나는 자네들에게 춤을 다시 시작하는 법을 알려주고 싶네. 아주 느리고 섬세하며 관능으로 가득 찬 춤을 모든 접촉이 하나의 음표가 되고 모든 애무가 한편의 시가 되며 모든 입맞춤이 끝없는 연가의 한 장이 되는 그런 춤을 잠들어버린 대지를 다시 일깨우고 습관이라는 메마른 땅을 풍요로운 에덴 동산으로 바꾸는 기술을 자네의 여인에게 말없이 이렇게 말하는 방법을 말일세. 당신은 여전히 여자요. 미치도록 갈망할 가치가 있는 여자. 그리고 이 늙은 나는 여전히 당신에게 미쳤던 그 시절의 애인이요? 라고 자네들이 안다고 생각하는 것들은 모두 있게 누렇게 바랜 낡은 지도는 던져버리게. 오늘 밤 우리는 처음부터 다시 시작하는 거야. 살갗의 언어를 다시 배우고 완전히 새로운 지도를 그려나가는 거지. 그녀의 심장과 영혼으로 직행하는 지도 말일세. 그리고 날 믿게. 이 비밀을 손에 넣는 순간 자네들은 육체적 친밀함뿐만 아니라 한때 불타오르도록 사랑했던 바로 그 여자를, 그녀를 위해 모든 것을 바칠 준비가 되어 있던 바로 그 여자를 되찾게 될 걸세. 물론입니다. 나의 오랜 친구들, 우리는 침묵의 폭풍을 함께 헤쳐나왔고 우리 자신의 영토 안에서 멀어진다는 씁쓸한 맛을 보았지. 이제 더 이상 한숨 쉬지 말게. 술을 더 따르고 귀 기울여 듣게. 이건 교훈이 아니라 하나의 여정이라네. 우리는 더 이상 왜 그녀들이 피하는지에 대해 이야기하지 않을 걸세. 우리는 핵심 문제로 바로 들어갈 걸세. 어떻게 그 얼음 벽을 망치가 아니라 바로 우리 손과 심장의 온기로 깨부술 것인가. 이제 우리는 재발견의 춤의 첫걸음을 다시 배우기 시작할 시간이네. 그 춤에서는 살같이 말을 하고 언어는 군더더기가 되지. 자네들, 우리의 가장 큰 실수가 무엇인지 아는가? 그건 우리가 항상 결승선에서 시작한다는 걸세. 우리는 포옹, 키스, 마지막 합의를 생각하면서 그 전에 탐험해야 할 향기로운 꽃과 풀로 가득한 긴 여정을 잊어버리지. 현명한 정원사는 결코 나무를 심고 열매 맺기만을 기다리지 않네. 그는 땅을 갈고 잡초를 뽑고 물 한 방울 한 방울을 주며 잎사귀 하나하나와 대화를 나누지. 우리의 춤도 마찬가지라네. 가장 먼 곳, 가장 안전한 곳. 자네의 접촉이 전혀 위협적이지 않으면서도 그녀의 마음에 호기심과 기대의 씨앗을 심을 만큼 강력한 곳에서 시작하게. 첫 번째 춤사위는 지극히 평범해 보이지만 잠재적인 힘을 지닌 곳에서 시작되네. 바로 두 손일세. 성급한 포옹이나 갑작스러운 키스는 잊어버리게 손을 잡는 것부터 시작하게. 아니, 길을 건널 때 무심코 잡거나 텔레비전을 볼 때 습관적으로 잡는 그런 손잡기가 아니야. 나는 하나의 의식에 대해 말하고 있네. 어느 날 저녁, 두 사람이 나란히 앉아 있을 때 부드럽게 그녀의 손을 잡게, 아무 말도 하지 말게, 마치 보물을 들어 올리듯 그 손을 들어 올리게, 그리고 그 손을 들여다보게, 아주 자세히. 그 손은 하나의 이야기를 들려주네.
얽히고 설킨 송금, 칼과 가위를 쥐느라 생긴 굳은 살, 세월의 검버섯, 그걸 추하다고 보지 말게. 비장할 정도로 아름답다고 보게. 자네의 엄지손가락으로 가장 부드러운 그녀의 손바닥부터 부드럽게 문지르기 시작하게 느리고 나른한 원을 그리면서 자네의 손에서 그녀의 손으로 온기가 전해지는 것을 느껴보게. 그리고 그녀의 손을 뒤집어 손등을 문지르게. 튀어나온 푸른 혈관, 마른 강줄기 같은 그 혈관을 따라가 보게. 손가락 마디 하나하나에서 멈추어 부드럽게 매만져 주게. 그리고 아마 수십 년은 하지 않았을 법한 일을 하게. 허리를 숙여 그 손등에 아주 가볍고 아주 소중한 입맞춤을 하게. 남편으로서가 아니라 자신의 여왕에게 바치는 기사의 입맞춤을. 그 행동은 당신을 원하오라고 말하지 않고 당신을 숭배하오라고 말하네. 그건 성적이지 않지만 치명적으로 관능적이라네. 왜냐하면 그건 여성성의 가장 깊은 층, 바로 존중받고 싶은 갈망을 건드리기 때문이지. 두 손이 서로의 온기에 익숙해졌을 때 춤이 자네를 조금 더 가까이 이끌게 하게. 두 번째, 춤 사이 머리카락과 이마. 여자는 나이를 불문하고 자신의 머리카락에 자부심을 느끼네. 그건 그들의 왕관이지. 그녀가 책을 읽거나 바느질을 할 때 아주 조용히 뒤에서 다가가게. 그녀를 놀라게 하지 말게. 자네의 존재가 폭풍이 아니라 스치는 바람결 같게 하게. 희끗희끗한 그녀의 머리카락에 손가락을 넣어보게. 그 부드러움 혹은 거칠음을 느껴보게. 수십 년간 맡아왔지만 단 한 번도 진정으로 주의를 기울인 적 없는 그 익숙한 샴푸 향기를 맡아보게. 손가락으로 그녀의 두피를 부드럽게 마사지하게. 그 느낌은 모든 긴장을 녹여버리지. 그리고 그녀가 긴장을 풀었을 때 허리를 숙여 자네의 입술이 그녀의 이마를 가볍게 스치게 하게. 그 이마는 자네와 자식 걱정에 얼마나 많이 찌푸려졌던가. 이제요, 자네의 입술로 그 걱정의 주름을 펴주게. 눈썹 사이에 가볍고 조금 긴 입맞춤을 하게. 요구하지 않고 오직 평온과 보호만을 담은 입맞춤을. 이 접촉은 당신의 영혼, 당신의 걱정, 내가 다 이해하고 나누고 싶소 라고 말하네. 그건 이 나이의 육체적 욕망보다 더 큰 요구인 안정감을 건드리네. 그리고 자네가 안전과 존중의 공간을 만들었을 때 바로 그때가 조금 더 위험을 감수하고 더 민감한 땅으로 들어갈 시간이네. 세 번째, 춤사위. 섬세한 관능으로 가득 찬 춤사위 목덜미와 어깨. 이곳은 깊은 감정의 세계로 통하는 관문이라네. 여자의 방어력이 가장 약하고 동시에 감수성이 가장 높은 곳이지. 그녀의 머리카락을 살짝 옆으로 넘겨 하루 종일 감춰져 있던 하얀 목덜미. 그 금단의 땅을 드러내게 서둘러 손바닥 전체를 사용하지 말게. 검지와 중지 끝을 사용하게. 머리카락이 시작되는 지점에서 첫 번째 경추까지, 그리고 양쪽 어깨로 가볍게 미끄러지게. 마치 깃털로 귀한 비단 위에 그림을 그린다고 상상하게. 그 간질간질하고 짜릿한 느낌은 그녀의 등줄기를 타고 달콤한 전류를 흐르게 할 걸세. 그녀는 몸을 떨거나 혹은 희미한 숨을 내뱉을지도 모르네. 멈추지 말게. 그걸 청신호로 여기게. 자네의 입술로 손가락의 여정을 이어가게. 그 목덜미에 잠자리가 물을 스치듯 가벼운 입맞춤을 하라. 그곳에서 그녀의 원초적인 체향을 맡아보게. 이 접촉은 더 이상 단순한 존중이 아니네. 이건 노골적인 속삭임이라네. 나는 아직도 당신을 갈망하오. 당신의 몸은 여전히 나를 매혹시키오. 이건 안전에서 자극으로, 위로에서 초대로 넘어가는 섬세한 전환이라네. 하지만 이 춤은 단편적인 접촉만으로 이루어지지 않네. 그건 하나의 흐름이라네. 어깨와 목덜미를 탐험한 후 자네의 손이 그 여정을 계속하게 하게. 팔을 따라 미끄러지며 더 이상 매끄럽지는 않지만 한없이 부드러운 그 피부를 어루만지게. 자네의 손가락을 그녀의 손에 깍지 끼게. 그리고 그녀를 이끌게. 일어나서 음악 없이 거실 한가운데서 춤을 청하게. 오직 두 사람만. 그녀를 품에 안되 열정으로 꽉 껴안는 게 아니라 느린 왈츠처럼 느슨하게 안게.
두 사람의 몸이 자연스럽게 서로 스치게 하게, 그녀가 자네의 가슴의 견고함을 느끼고 자네가 그녀 몸의 부드러움을 느끼게, 몇 바퀴 돌아보게, 그녀를 웃게 하게. 그 웃음은 남아있는 모든 얼음벽을 녹여버릴 걸세. 이 모든 과정은 말 없는 대화라네. 자네의 모든 접촉은 좋소 라는 질문이고, 그녀의 모든 반응은 대답이라네. 안도의 한숨은 네이고, 어깨의 기대는 머리는 계속해요 이며, 굳어지는 몸은 조금만 천천히 라는 뜻이지. 자네는 이 섬세한 신호를 읽는 법을 배워야 하네. 무심한 남편이 아니라 민감한 연인이 되어야 하네. 절망에 빠져 나를 찾아왔던 친구. 하이 서방의 이야기를 해주겠네. 내가 그에게 이 춤을 알려주었지. 그는 집에 가서 아무 말도 하지 않았네. 그날 저녁, 아내가 영화를 보고 있을 때 그는 다가가 손부터 시작했지. 그가 말하길, 처음엔 아내가 아주 놀라며 손을 뺐다고 하더군. 그는 좌절하지 않았네. 그저 미소를 짓고 계속 영화를 봤지. 잠시 후 그는 다시 시도했네. 이번에는 그녀가 손을 빼지 않았지. 그는 내가 알려준 대로 그녀의 손을 문지르고 입을 맞추었네. 그리고 며칠 후 그는 머리카락, 이마로 나아갔지. 점차, 한 걸음씩. 그 과정이 거의 2주가 걸렸다고 했네. 인내의 2주였지. 그리고 어느 날 밤 그가 그녀의 목덜미를 스치고 있을 때 그녀는 그의 가슴에 머리를 기대고 울었다고 하네. 슬퍼서가 아니라 행복해서 운 것이었지. 그녀가 말했대. 수십 년 동안 나는 당신이 더 이상 나를 보지 않는다고 생각했어요. 그날 밤 그들은 다시 서로를 찾았네. 한 집에 사는 늙은 친구가 아니라 오랜 세월 헤어졌다가 재회한 연인처럼 보았는가. 이 춤은 즉각적인 효과를 내는 마법 공식이 아니네. 그건 경작의 과정이라네. 인내와 섬세함, 그리고 가장 중요한 진정한 사랑을 요구하지? 존중하는 척할 수는 없네. 그녀는 알 걸세. 자네는 진심으로 그것을 느껴야 하네. 습관과 지루함의 렌즈가 아니라 처음 만났을 때처럼 그녀를 바라보게. 시간이 지워버릴 수 없는 아름다움을 다시 찾아보게. 웃을 때 반짝이는 그녀의 눈. 모든 몸짓의 우아함. 그녀 영혼의 따뜻함을, 자네가 그 아름다움을 다시 찾았을 때 자네의 접촉은 저절로 진심이 담기게 될 걸세. 그리고 그때 사랑에 빠진 남자의 심장에서 나오는 온기 앞에 어떤 얼음벽도 버틸 수 없을 걸세. 알겠습니다. 나의 오랜 친구들, 우리는 함께 첫 춤사위를 내디뎠고 존중이 담긴 접촉으로 침묵의 얼음벽을 깨는 법을 배웠네. 우리는 희망을 보았고 사랑의 부활 가능성을 보았지. 하지만 이제 우리는 더 깊이 들어갈 걸세. 우리는 단지 얼음을 녹이는데 그치지 않고 그 녹은 물을 격렬한 강물, 열정과 완전한 합일의 강물로 바꾸는 법을 배울 걸세. 이 장창은 친구들, 불완전함의 아름다움에 대한 것이며 열등감과 자격지심을 관능적인 초대로 바꾸는 방법에 대한 것이고, 하룻밤의 사랑을 단순한 만족이 아니라 두 영혼의 신성한 재래로 만드는 기술에 대한 이야기라네. 우리가 마주해야 할 가장 큰 장애물 중 하나는 란 여사가 말했듯이 세월의 흔적이 밴 자신의 몸에 대한 여자의 자격지심이라네. 주름진 피부, 나온 배, 처진 가슴. 그녀들은 거울 속에서 낯선 사람, 더 이상 자신이 알아보지 못하는 사람을 보내. 그리고 그녀들은 우리도 그렇게 볼 것이라고 단정해버리지. 그녀들은 우리가 실망하고 혐오할까봐 두려워하네. 그리고 바로 이때가 우리 남자들이 진정한 남성성을 보여줄 순간이라네. 남성성이란 젊은 시절처럼 정력이 넘친다는 것을 증명하는 게 아니야. 아니, 이 나이의 남성성은 마음의 관대함과 손길의 섬세함에 있네. 그녀가 자신의 몸을 다시 사랑하도록 돕게. 당신은 여전히 아름다워 라는 말 공허하게 들릴 뿐이지. 행동으로 보여주게. 그녀를 안을 때 그냥 건성으로 안지 말게. 꽉 껴안아. 그녀의 몸을 자네의 몸에 밀착시키게. 그녀가 자네 가슴의 견고함. 그녀를 감싸는 자네 몸의 온기를 느끼게 하게. 그리고 아마 평생 해본 적 없는 일을 하게. 자네의 손이 탐험하게 하게. 성급하게가 아니라
감상하듯이 그녀의 배에 손을 얹게 피부가 부드러워지고 출산에 희미한 튼살이 있는 그곳에 스쳐 지나가지 말게 멈추게 마치 귀한 유물을 어루만지듯 그 피부를 부드럽게 문지르게 허리를 숙여 그곳에 입을 맞추게 혐오감이라고는 조금도 없이 오직 감사함만을 담은 입맞춤을 그 입맞춤은 말없이 이렇게 말하네. 나는 이 흔적들까지도 사랑하오. 왜냐하면 이것들은 당신의 일부이고 당신의 희생에 대한 증거이니까. 그 행동의 힘을 상상할 수 있겠는가? 그건 그녀 마음속의 모든 열등감을 산산조각 낼 걸세. 그건 수치심을 자부심으로 바꿀 걸세. 그리고 그녀의 가슴, 더 이상 탄력 있거나 당당하게 솟아있지 않지. 하지만 부드럽고 따뜻하며 추억의 한 해를 품고 있네. 그곳을 만질 때 굶주린 젊은 놈처럼 거칠게 주무르지 말게 손바닥 전체로 그것을 감싸 안게 그 무게감, 그 부드러움을 느껴보게 부드럽게 문지르고 허리를 숙여 자네의 입술과 혀로 탐험하게 검게 변한 유륜의 입을 맞추고 예전처럼 민감하지 않은 유두를 부드럽게 매만져주게 마치 젖을 찾는 아이처럼 숭배하는 마음으로 그 일을 하게. 그 행동은 그녀 안에 가장 깊은 모성 본능, 여성 본능을 깨울 걸세. 그건 그녀가 외모 때문이 아니라 자신의 여성성 그 자체로 온전히 사랑받고 있다고 느끼게 할 걸세. 친밀함이 더 깊어져. 춤이 마지막 합일로 이어질 때. 그것이 반드시 젊은 시절과 같을 필요는 없다는 것을 기억하게. 젊음은 속도, 힘, 단거리 경주지만 늙음은 유연함, 섬세함, 느리고 황홀한 왈츠 안에 보여줘야 한다는 압박감은 잊어버리게, 느끼는 것에 집중하게. 그 가까움이 자네의 일방적인 행동이 아니라 두 사람 모두의 춤이 되게 하게, 입맞춤으로 시작하게, 입술에 하는 성급한 입맞춤이 아니라 입술의 여정을, 눈꺼풀, 코끝, 입가에 입을 맞추게, 목, 어깨, 쇄골에 입을 맞추게, 그리고 그 입맞춤이 더 낮은 곳, 더 신비롭고 축축한 땅으로 내려가게 하게. 많은 사람들이 남자든 여자든 입을 통한 친밀함에 대해 위생이나 민감한 문제를 걱정하네. 하지만 친구들, 진정한 사랑은 그런 것들을 초월하네. 두 영혼이 하나로 합쳐지고 욕망이 절정에 달했을 때 더러운 것은 아무것도 없네. 오직 헌신과 받아들임만이 있을 뿐. 성소 앞의 순례자처럼 그녀 앞에 무릎을 꿇게 자네의 입술과 혀를 붓처럼 사용하여 그녀의 가장 신성한 땅 위에 관능적인 시를 쓰게 모든 주름, 모든 구석을 탐험하게 그녀의 희미한 신음, 가쁜 숨소리에 귀를 기울이게 그것이 가장 귀중한 지침이라네. 그녀가 아마 평생 느껴보지 못했을 감각, 요구에서가 아니라 자네의 헌신에서 오는 황홀경을 경험하게 하게. 그렇게 할 수 있을 때 자네는 그녀에게 쾌감을 줄 뿐만 아니라 자네 자신을 편견과 압박에서 해방시키는 것이네. 자네는 진정한 연인, 사랑의 예술가가 될 걸세. 그리고 그녀의 차례가 되면 명령하지 말고 안내하게. 그녀의 호기심이 길을 이끌게 하게. 자네의 몸 또한 탐험할 땅이며 민감한 지점이 있고 깨어나길 갈망하는 곳이 있다는 것을 보여주게. 친밀함은 일방통행이 아니네. 그건 교환이며 자발적이고 열정적인 주고받음이라네. 내 친구 82세. 남서방은 내가 결코 잊지 못할 말을 했네. 아내가 수년간의 공백 끝에 다시 가까워지는 것을 허락한 후 그는 말했지. 젊을 때와는 느낌이 달라. 젊을 때는 폭풍 같았지. 빨리 왔다가 빨리 가고 공허함을 남겼어. 하지만 지금은 추운 겨울밤 따뜻한 난록에 앉아있는 것 같아. 불꽃은 크지 않지만 꾸준히 계속 타오르지. 그 온기가 뼛속까지 스며들고 다음 날 아침, 심지어 며칠 후까지 계속되네. 그것이 바로 느린 사랑의 아름다움이라네. 그건 목적지에 집중하는 게 아니라 여정 전체를 즐기는 것이지. 그건 정복이 아니라
산책이라네. 압박감은 없고 오직 즐거움만 있지. 그리고 그 느림 속에서 자네들은 그녀의 몸, 그리고 자네 자신의 몸에 대해 새로운 것들을 발견하게 될 걸세. 자네가 결코 알지 못했던 민감한 지점들, 자네가 결코 시도해보지 않았던 쾌감을 주는 방법들, 자네들의 침실을 무대로 만들게 두 사람이 대본 없는 사랑의 연극의 주역이 되는 곳으로 조명, 음악, 향기를 사용하여 낭만적인 공간을 만들게. 향초 하나, 잔잔한 연주곡, 따뜻한 마사지 오일 약간, 그런 작은 것들이 큰 차이를 만들 수 있네. 그리고 결코 비교하지 말게. 현재를 과거와 비교하지 말게. 아내를 다른 사람과 비교하지 말게. 사랑의 모든 단계에는 고유한 아름다움이 있네. 젊음의 아름다움은 열정이고, 늙음의 아름다움은 깊이라네. 현재의 아름다움을 소중히 여기게, 그녀의 주름을 사랑하게. 왜냐하면 그것들은 자네와 함께 온전히 살아온 삶의 증거이니까. 더 이상 완벽하지 않은 그녀의 몸을 사랑하게. 왜냐하면 그건 자네가 사랑하는 여인의 영혼을 담은 성전이니까. 자네가 이 모든 것을 할 수 있을 때 판단이나 요구 없이 오직 숭배와 헌신만으로 자신의 여인을 온전히 사랑할 수 있을 때, 그때 친밀함은 더 이상 짐이나 의무 혹은 두려움이 아니게 될 걸세. 그건 축제가 될 걸세. 사랑의 축제, 삶의 축제. 이 넓은 세상에서 서로를 행운처럼 만나 황혼까지 함께 온 두 사람의 축제. 그것이야말로 황혼역 친밀함의 가장 깊은 의미이며 산전수전 다 겪은 경험에서 오는 매혹이고 시간마저 녹여버릴 만큼 뜨겁게 데워진 사랑이라네. 물론입니다. 나의 오랜 친구들, 우리는 재발견의 춤사위를 함께 추었고 열등감을 관능적인 초대로 바꾸는 법을 배웠네. 우리는 느린 사랑의 기술에 대해, 하룻밤의 사랑을 신성한 재래로 만드는 방법에 대해 이야기했지. 이제 마지막이지만 가장 중요한 부분에 이르렀네. 바로 결론일세? 하지만 이건 도덕 강의처럼 더 나은 삶을 살라고 충고하는 그런 결론이 아니야. 아니, 이건 행동을 촉구하는 하나의 호소이며 밤중에 울려 퍼지는 뿔나팔 소리이고 바로 자네들 집 안에 있는 잊혀진 땅으로의 원정을 시작하라는 부름이라네. 이제 말을 살과 피로, 생각을 억누를 수 없는 전율로, 이론을 뜨거운 현실로 바꿀 시간이네. 기다리지 말게. 친구들, 특별한 날을 기다리지 말게. 결혼기념일이나 그녀의 생일을 기다리지 말게. 사랑, 특히 친밀함은 기념일에만 주는 선물이 아니야. 그건 우리가 매일 들이마시는 공기이고 살기 위해 마시는 물이라네. 자네들은 생일이 되어야 숨을 쉬는가? 기념일이 되어야 물을 마시는가? 그런데 왜 평생의 반려자와 연결되기 위해 기다리는가? 우리 늙은 사내들의 가장 큰 실수는 항상 내일이라고 생각하는 것이라네. 내일 그녀와 이야기해야지. 내일은 더 다정하게 대해야지. 주말에 생각해보자. 하지만 내일은 결코 오지 않네. 내일은 또 내일의 걱정거리가 있지. 인생은 그렇게 흘러가고 우리는 제자리에 서서 우리의 여인이 점점 더 멀어지고 점점 더 말이 없어지는 것을 지켜볼 뿐이라네. 마침내 두 사람 사이에 메울 수 없는 공간, 수천 마디의 질책보다 더 무거운 침묵이 생길 때까지 늙어서 주책이다 라고 생각하지 말게. 그 생각이야말로 낭만을 가장 빨리 죽이는 독약이라네. 그건 우리의 게으름과 두려움에 대한 완벽한 핑계일 뿐이지. 거절당할까봐 두려워하고 우스꽝스러워 보일까봐 두려워하는 것. 하지만 내가 묻겠네. 수십 년을 함께 산 사람과 남남처럼 지내며 전기세 고지서나 허리 통증에 대한 이야기로만 소통하는 것보다 더 우스꽝스러운 게 있는가? 같은 침대에 누워 있으면서 무인도에 있는 것처럼 외로운 것. 욕망이 따뜻하게 해주는 불꽃이 아니라 족쇄에 채워야 할 부끄러운 괴물인 것보다 더 비참한 게 있는가? 사랑에는 정년이 없네. 욕망은 형태를 바꿀 수 있지만 결코 사라지지 않네. 20살에는 폭풍처럼 휘몰아치고 맹렬하며 때로는 맹목적이었지만 67에는 표면에서 포효하지는 않지만
대륙을 움직일 수 있는 잠재력을 지닌 심해의 해류와 같네. 우리의 임무는 새로운 폭풍을 만드는 것이 아니라 잠수하는 법을 배우고 그 강렬하고 따뜻하며 지혜로운 흐름을 느끼며 자신을 맡기는 것이라네. 바로 오늘 밤, 내일이 아니라 바로 오늘 밤일세. 자네와 그녀가 모든 일을 마치고 텔레비전이 꺼지고 손주들이 집으로 돌아가고 밤의 정적 속에 오직 두 사람만 남았을 때 실패의 암묵적인 합의처럼 서둘러 침대에 올라 등을 돌리지 말게. 그녀에게 따뜻한 생강차 한 잔을 타주거나 자네를 위해 독한 술 한 잔을 따르게 그녀 옆에 앉되 소파 양끝이 아니라 무릎이 서로 닿을 정도로 자네 몸의 온기가 그녀에게 전해질 정도로 가까이 앉게. 대화를 시작하되 일상적인 이야기가 아닌 그녀에게 물어보게. 오늘 즐거웠던 어떤 순간이 있었소. 또 물어보게. 우리 옛날에 에덴 극장에서 몰래 영화 봤던 날, 기억나오 비가 억수같이 쏟아지던 그날. 기억을 불러일으키게. 왜냐하면 기억은 현실의 메마른 영혼을 위한 최고의 윤활유이기 때문이라네. 기억은 두 사람 모두에게 한때 두 사람이 서로의 전부였고 미치도록 황홀한 세상이었다는 것을 상기시켜 줄 걸세. 그리고 대화가 따뜻한 분위기를 만들고 웃음이 어색함을 지웠을 때 재발견의 여정을 시작하게. 우리가 이야기했던 춤사위 중 하나를 선택하게. 전부 다 할 필요는 없네. 하나면 충분해. 하지만 세상에서 가장 중요한 일인 것처럼 온 마음을 다해 하게. 예를 들어 자네가 손목을 선택했다면 마치 상처 입은 작은 새를 잡듯이 부드럽게 그녀의 손을 잡게. 그 손을 들여다보게. 자네를 위해 수많은 식사를 준비하고 수많은 옷을 빨고 자네가 실패했을 때 위로해 주었던 그 손을 그녀의 굳은 살 박인 손가락 마디에 입을 맞추게. 감사의 키스를. 그리고 그녀의 손목 위에서 엄지손가락에 춤을 시작하게. 천천히 부드럽게. 그러는 동안 계속 대화를 나누거나 그저 조용히 그녀의 눈을 바라보게. 세월에 거칠어진 자네의 손이 완전히 새로운 방식으로 사랑 이야기를 들려주게 하게. 말없이 오직 온기와 떨림만으로 다가올 일들에 대한 약속을 담은 이야기를. 거절을 두려워하지 말게. 그녀가 손을 빼더라도 억지로 잡지 말게. 미소를 지으며 말하게. 미안하오. 내 손이 너무 찼나 보. 그녀에게 시간을 주게. 여자는 미모사 꽃과 같아서 조금만 세게 건드려도 잎을 닫아버린다네. 하지만 자네가 충분히 인내하고 충분히 부드럽다면 그 꽃은 서서히 다시 피어나 그 안에 숨겨진 눈부시고 축축한 아름다움을 드러낼 걸세. 중요한 것은 자네의 의도라네. 눈에 노골적인 욕망을 담고 한다면 그녀는 그것을 느끼고 방어할 걸세. 하지만 마치 예술가가 자신의 작품을 감상하듯 존중과 숭배의 마음으로 한다면 그녀는 녹아내릴 걸세. 왜냐하면 평생의 반려자는 나이가 얼마든 자신의 남자의 눈에 자신이 여전히 여자로 비치길 바라는 은밀한 갈망이 있기 때문이라네. 밥 짓는 기계, 아이 보는 사람, 혹은 병든 노파가 아니라 바로 여자, 사랑받을 몸, 이해받을 영혼, 발견될 비밀을 가진 여자, 그리고 자네들, 바로 자네들만이 그녀에게 그 사실을 다시 일깨워줄 수 있는 유일한 사람이라네. 의사는 그녀의 병을 고쳐줄 수 있고 자식들은 그녀를 기쁘게 할 수 있지만 오직 자네만이 그녀가 다시 여자임을, 연인의 갈망 앞에서 떨리고 젖어드는 여자임을 느끼게 해줄 수 있네. 그건 특권이자 신성한 책임이라네. 그리고 문이 열리고 춤이 시작되면 거기서 멈추지 말게. 그것을 일상의 일부로 만들게. 그녀가 설거지할 때 뒤에서 껴안고 턱을 그녀의 어깨에 기대고 머리카락의 향기를 맡으며 무심코 손을 내려 옷 위로 그녀의 부드러운 가슴을 살짝 쥐는 것. 공원을 산책할 때 손을 꽉 잡고 자네의 엄지손가락이 그녀의 손등 위에서 익숙한 춤을 다시 시작하는 것. 그녀가 지나갈 때 어깨에서 엉덩이까지 길게 등을 어루만져 주는 것. 그런 작고 불현듯한 접촉들은 메마른 땅에 내리는 소나기와 같네.
그건 사랑을 다시 싹 트게 하고 그 어느 때보다 강하고 푸르게 만들 걸세. 그건 욕망의 불꽃을 항상 은은하게 타오르게 하여 언제든 활활 타오를 준비를 하게 할 걸세. 내 친구, 낚시광인 무뚝뚝한 탄 서방의 이야기를 해주겠네. 내 말을 듣고 그 늙은 친구가 시도했지. 첫날 밤 그는 아내의 등을 겨우 쓸어주었을 뿐 아내는 아무 말도 없었지. 둘째 날 그는 용기를 내어 어깨와 목덜미까지 주물러 주었네. 아내는 나지막이 한숨을 쉬었지. 셋째 날 그가 아내의 등을 어루만지고 있을 때 그녀가 갑자기 몸을 돌려 그의 눈을 똑바로 쳐다보며 물었대. 당신 왜 그래요? 탄 서방은 너무 놀라 더듬거렸지. 그야 당신이 쑤신다고 해서? 아내는 그를 한참 동안 바라보더니 희미하게 웃었대. 그가 말하길 20년 만에 처음 보는 미소였다고. 그녀가 말했지. 쑤시긴 쑤시는데 계속해요. 그리고 그녀는 먼저 그의 목에 팔을 감았대. 탄 서방은 감격에 겨워 아직도 목소리가 떨리며 내게 그 이야기를 해주었네. 그가 말했지. 내가 다시 살아난 것 같았어. 임마. 그저 그런 문제가 아니라 내 존재 자체가 내가 다시 남자가 된 것 같았다고. 아내를 행복하게 해줄 수 있는 남자 말이야. 보았는가 그렇게 간단한 거라네? 화려한 말이 필요한 게 아니야. 비싼 선물이 필요한 게 아니야. 그저 진심, 집중, 그리고 시작할 약간의 용기만 있으면 되네. 어색함을 극복할 용기, 거절당할 가능성에 맞설 용기, 그리고 자신의 여자 앞에서 약해지고 다정해질 용기, 말일세. 그러니 내 결론은 이게 전부라네. 읽고 그냥 넘기지 말게. 고개를 끄덕이고 내일이면 잊어버리지 말게. 행동하게. 바로 오늘 밤 자네 곁에 앉아있는 반평생을 수많은 폭풍우를 함께 헤쳐온 그 여인을 바라보게. 그녀의 눈과 주름을 보게. 그건 그녀가 자네와 가족을 위해 바친 웃음과 눈물의 흔적이라네. 희끗희끗해진 그녀의 머리카락을 보게. 그건 결코 낡지 않을 사랑 위에 내려앉은 시간의 먼지라네. 그리고 손을 내밀게, 그녀를 만지게, 두 사람만의 춤을 시작하게. 느리고 부드럽고 관능으로 가득 찬 춤을. 처음에는 완벽하지 않을 수도 있지만 그건 시작이라네. 그리고 한번 시작되면 결코 끝나지 않을 걸세. 그건 두 사람의 황혼역 세월의 배경 음악이 되어 그 세월을 끝을 기다리는 시간이 아니라 마지막 숨결까지 이어지는 열정적이고 황홀한 춤으로 만들어줄 걸세. 가보게. 나의 친구들. 자네들 안에 예술가가 깨어나길 기다리고 있네. 그리고 자네들의 귀한 악기 또한 가장 멋진 선율. 천지를 뒤흔들 수 있는 선율을 연주해 주길 기다리고 있다네.